안녕하세요. 전주 일진 보일러 병란노입니다. 2년 전쯤 저희 매장에서 난로를 설치받으셨던 고객님께서 오래 사용한 난로를 복원하여 이동 설치를 원하셨습니다. 사용한 지 오래돼 샀고 부품 손실 등이 있었으나 최대한 복원하여 사용이 지장 없게 만들어 이전 설치해드렸습니다. 새로운 난로를 구매하실 수도 있지만 구형 모델이 가진 매력을 좋아하셔서 열심히 복원하여 설치해드렸어요. 사용하시던 난로를 이사 후에도 계속 사용하고 싶으시다면 난로의 상태에 따라 복원 및 이전 설치도 해드리고 있습니다. 벽체가 스티로폼 패널로 되어 있어 이중관으로 시공해드렸습니다. 내화 방지제인 세라크홀도 틈새에 꼼꼼히 넣어 주었습니다. 2층 건물이어서 연도가 높게 올라갔는데 마침 다른 공사도 진행 중이어서 스카이 장비를 타고 안전하게 설치를 마무리할 수 있었습니다. 역풍 방지기도 달고 바람의 연도가 흔들리지 않도록 벽체와 단단히 연결시켜 주었습니다. 집을 공사하시면서 난로를 두기 위해 미리 자리도 만들어 두셨어요. 집 인테리어와도 잘 어울리는 삼진 난로입니다. 큰 유리창으로 불명하는 시간이 너무 좋다고 하셨어요. 더 다양한 난로가 궁금하시다면 전주 일진 보일러 병란노를 검색해 주세요.